హలో ఫ్రెండ్స్, వెల్కమ్ టు ర్యాండమ్ ఫైండ్స్ తెలుగు. అందరు బాగున్నారు అనుకుంటున్నాను. ఈ కోవిడ్ సమయంలో అందరూ ప్రికాషన్స్ తీసుకోండి, బయటకు వెళ్ళేటప్పుడు మాస్క్ వేసుకోండి, శానిటైజర్ యూజ్ చేయండి. సో ఇవి అండ్ నా వ్లాగ్ వచ్చేసరికి మేము ఇప్పుడు ప్రెసెంట్ అయితే ఇండియాలోనే ఉన్నాము. కోవిడ్కి ముందు మస్కట్ నుంచి ఇండియాకి వస్తున్నామని చెప్పాను కదా. సో ఇంకా తర్వాత వెళ్ళలేకపోయాము. అందుకని చెప్పేసి మేము ఇప్పుడు ప్రెసెంట్ తెలంగాణ స్టేట్లో ఉన్నాము. అదేంటో ఈ వీడియోలో మీకు తెలుస్తుంది ఎక్కడున్నాము అనేది. అండ్ మీరు నా ప్రీవియస్ వీడియోస్ చూస్తుంటే నేను మస్కట్ నుంచి ఇండియాకి వచ్చే ఫ్లైట్ జర్నీ ఒకటి స్టెప్స్ పెట్టాను. అంటే ఇంటర్నేషనల్ ఫ్లైట్ ఫస్ట్ టైం ఎక్కే వాళ్ళు ఉంటే వాళ్ళు స్టెప్స్ ఏమేమి ఉంటాయి అనేది ఒక వీడియోలో చేసి పెట్టాను. అది మేబీ హెల్ప్ అవ్వచ్చు. ఒకవేళ ఆ వీడియో చూడకపోయింటే చూడండి. ఈ వ్లాగ్ వచ్చేసరికి మేము ఇప్పుడు ప్రెజెంట్ నిజామాబాద్ డిస్టిక్లో ఉన్నాము. అది హైదరాబాద్ నుంచి ఒక 200 కిలోమీటర్స్ దూరంలో ఉంటుంది. ఈ ఏరియా చుట్టుపక్కలంతా కూడా చాలా చాలా బాగుంటుందండి, బ్యూటీ, నేచర్ మాత్రం. ఇక్కడ నేను మీకు 2 ప్లేసెస్ చూపించాలి అనుకున్నాను. ఫస్ట్ థింగ్ వచ్చేసి దిల్ రాజు గారు ఉన్నారు కదా, మన ప్రొడ్యూసరు. సో అతనిది టెంపుల్ ఉంది, వెంకటేశ్వర టెంపుల్, ఇందూరు తిరుమల అంటారు. కొంచెం ఫేమస్ ఈ సరౌండింగ్స్ అంతా కూడా. అండ్ ఇంకొకటి వచ్చేసరికి ఇక్కడ కాళేశ్వరం ప్రాజెక్ట్కి సంబంధించిన ఒక కన్స్ట్రక్షన్ జరుగుతుంది, వర్క్. సో ఆ టూ ప్లేసెస్కి సంబంధించిన వీడియోస్ అయితే నెక్స్ట్ వస్తాయి. ఈ వీడియోలో మాత్రం ఇక్కడ సరౌండింగ్స్ అంటే హైదరాబాద్ అంటే మనకి తెలంగాణ అంటే ఓన్లీ హైదరాబాదే అని చాలామందికి తెలుసు. బట్ దీని చుట్టూరు చాలా విలేజెస్ ఉన్నాయి. ఆ విలేజెస్లో ట్రైబల్స్ అనమాట ఎక్కువగా ఉండేది. అంటే వాళ్ళకి నాగరికత అంటారు కదా. సో ఆ డెవలప్మెంట్ అంతా కూడా వాళ్ళ దగ్గరికి రాదు. అండ్ వాళ్ళు అది కూడా అంతగా యాక్సెప్ట్ చేసుకోలేదు, అట్లనే ఉంటారు. వాళ్ళకి జీవనాధారం కూడా ఏంటంటే ఓన్లీ ఫార్మింగ్ మాత్రమే. అసలు ఒక్కొక్క ఊర్లో చూసారంటే ఎంత చిన్నగా ఉంటాయి అంటే ఆ ఊరికి సంబంధించి జస్ట్ ఒక 20 హౌసెస్ మాత్రమే. హౌసెస్ దాటిన తర్వాత మళ్ళీ ఒక ఫారెస్ట్ ఏరియా ఉంటుంది, మళ్ళీ తర్వాత హౌసెస్. సో అంత తక్కువ హౌసెస్ తోటి వాళ్ళు ఇంకా బయటికి రావాలన్నా కూడా, అంటే నిజామాబాద్ రావాలి వాళ్ళకి ఏమైనా కావాలన్నా కూడా. సో ట్రాన్స్పోర్టేషన్ అంటారు, పబ్లిక్ ట్రాన్స్పోర్టేషన్ కూడా చాలా తక్కువ. ఎప్పుడో ఒక 3 అవర్స్కి ఒకటి అట్లా బస్సెస్ ఉంటాయి. అండ్ వాళ్ళ ఓన్ వెహికల్స్ ఉంటే అట్లా వెళ్ళిపోతూ ఉంటారు. సో ఇప్పుడు మేము వెళ్తుంది ఒక ఫారెస్ట్ ఏరియా అనమాట. ఫారెస్ట్ మధ్యలో ఉంటుంది. దాని తర్వాత కూడా ఇంకా విలేజెస్ ఉన్నాయి. అంటే అందరూ కూడా ట్రైబల్సే. ఇక్కడ ఏ చిన్న ఈవెంట్ ఉన్నా కూడా అందరు కలిసి చేసుకుంటున్నారు. ఇది వినాయక చవితి అవనివ్వండి, ఇంకేమన్నా చిన్న చిన్న ఫంక్షన్స్ ఉన్నా కూడా, ఎందుకంటే వాళ్ళ రిలేటివ్స్ అందరూ అక్కడే ఉంటారు. సిటీకి దూరంగా ప్రశాంతంగా, ఎటువంటి పొల్యూషన్ లేదు. వాళ్ళకు ఉన్న దాంట్లో వాళ్ళు హ్యాపీగా బతికేస్తున్నారు. అది చాలా బాగుంది అక్కడ. అండ్ నేను ఒక టెంపుల్ అని చెప్పాను కదా, దిల్ రాజు గారిది. సో ఇదే అనమాట, ఇందూరు తిరుమల. ఇది నిజామాబాద్ నుంచి ఒక 15 కిలోమీటర్స్ దూరంలో ఉంటుంది. బట్ చాలా పెద్దదంట. ఇక్కడ ఈ స్టార్టింగ్ పాయింట్ చూస్తున్నారు కదా, సో ఇక్కడ నుంచి ఈ రోడ్ వే ఉంది కదా, సో ఆ వే ఆల్మోస్ట్ ఒక 2 acres ఉంటుందేమో ల్యాండ్. ఇక్కడ మీకు రోడ్డు కనిపిస్తుంది. సో ఆ రోడ్ ఎంతవరకు ఉందో అంతవరకు కూడా టెంపుల్ ప్లేస్ ఏనంట. సో ఆ టెంపుల్ తర్వాత అండ్ అగైన్ ఒక చిన్న చెరువులా ఉంది, వాటర్. ప్లేస్ అయితే చాలా బాగుంది. మేమైతే ఇప్పుడు వెళ్ళేటప్పుడు లోపలికి వెళ్ళలేదు. మీకు జూమ్ చేశాను ఇక్కడ నేను. సో ఎంత లాంగ్ ఉందో అంత లాంగ్ కూడా టెంపుల్ ప్లేసే. అండ్ ఇటు సైడ్ అయితే మొత్తం గ్రీనరీ. ప్లేస్ అయితే నాకు చాలా బాగా నచ్చింది. దిల్ రాజు గారి మ్యారేజ్ కూడా ఇక్కడే జరిగిందంట. అది వెళ్తూ ఉంటే మధ్యలో కొంచెం రిలాక్స్ అవ్వడానికి ఆగిపోయాము. ఆ ప్లేస్ బాగుంది. కౌస్, ఇటు పక్కన పొలాలు, కొంచెం దూరంలో వాటర్, సరౌండింగ్ అంతా అయితే చాలా బాగుంది. ఈ టైంలో, కరోనా టైంలో సిటీ కన్నా కూడా ఇలాంటి విలేజెస్లో ఉంటే చాలా ప్రశాంతంగా ఉంటుంది. ఈ మాస్క్ అవసరం లేదు, శానిటైజర్ అవసరం లేదు, ఎవరి దగ్గరికి వెళ్ళినా ఎటువంటి ప్రాబ్లం లేదు. అదే మా ఏపీలో చూసి ఇక్కడ చూస్తుంటే నాకైతే అక్కడే ఉండిపోవాలనిపించింది. ఏపీలో అయితే ఆల్మోస్ట్ డ్రై ల్యాండ్స్ అయిపోయాయి. ఇప్పుడు అస్సలు వర్షాలు లేక ఏం లేక చెరువులన్నీ కూడా ఎండిపోయి. బట్ ఇక్కడ చూస్తే ఒక 2 కిలోమీటర్స్ 3 కిలోమీటర్స్కి ఒక్కొక్క చెరువు ఫుల్ వాటర్తో ఉంటున్నాయి. అంత బాగుంది ఇక్కడ ఫెసిలిటీస్. అండ్ దట్ ప్రాజెక్ట్స్ కూడా కడుతున్నారు కాబట్టి
ఇక్కడ నుంచి అటు పక్కన చూపిస్తున్న అంతా కూడా చుట్టూరు కొండలండి, మొత్తము కొండలే, అంటే ఫారెస్ట్ ఏరియా అదంతా కూడా. సో మా హస్బెండ్ వాళ్ళు ఇప్పుడు ఒక ప్రాజెక్ట్ చేస్తున్నారు, అది కాళేశ్వరం ప్రాజెక్ట్కి అంటే లిఫ్ట్ ఇరిగేషన్ ప్రాజెక్ట్ అదంతా కూడా. సో దానికి సంబంధించిన వీడియో కూడా నేను నెక్స్ట్ పెడుతున్నాను. చుట్టుపక్కన వెనకాల మీరు ఇటు సైడ్ చూసుంటే కాళేశ్వరం ప్రాజెక్ట్కి సంబంధించినటువంటి వర్క్ బ్యాక్ సైడ్ అది జరుగుతూ ఉంది. నేను వరి పొలంలోకి వెళ్ళడం ఇదే ఫస్ట్ టైము. మా హస్బెండ్ అయితే లోపలికి దిగు అన్నారు, బట్ కొంచెం అదంతా వెట్గా ఉంటుంది కాబట్టి బురద అవుతుంది, ఎందుకులే ఆ గోలంతా అని చెప్పేసి నేను గట్టు మీద నడుచుకుంటూ వచ్చేసాను లోపలికి. వీళ్ళందరూ మధ్య మధ్యలో చిన్న చిన్న హట్స్ వేసుకొని వాళ్ళు ఎప్పుడైనా వచ్చినప్పుడు రిలాక్స్ అవ్వడానికి అట్లా వేసుకొని ఉన్నారు. బాగున్నాయి, మంచి ఎప్పుడైనా వీకెండ్ వచ్చి రిలాక్స్ అవ్వడానికి, లంచ్ చేసుకోవడానికి మధ్యలో చెట్ల మధ్యలో చాలా మంచి ప్లేస్. నువ్వు తీయద్దులే ఏంటి ప్లీజ్. అంతా తిరిగేసి ఇక్కడికి వచ్చి రిలాక్స్ అయిపోయామండి ఫైనల్గా. ఇది ఒక స్కూల్, ఏదో ఒక ఊరు, నిజామాబాద్కి చుట్టుపక్కల ఒక ఊరు. ఆల్మోస్ట్ మేము 2 hours తిరిగాము కార్లోనే ఫుల్. నేను ఇక్కడ చూపిస్తాను మీకు మనము ఎక్కడున్నాము ప్రెసెంట్ అనేది. తెలంగాణ అంటే ఇక్కడ మ్యాప్స్ ఉన్నాయి, మన ఏపీ అంటున్నాను, ఇండియా మ్యాప్ ఉంది, అండ్ దాంట్లో తెలంగాణది, అండ్ దాంట్లో మళ్ళీ నిజామాబాద్ డిస్టిక్కి సంబంధించిన మ్యాప్ అంతా కూడా ఇక్కడ డిస్ప్లే చేసి పెట్టారు వీళ్ళు. బట్ చివరిగా మాకు తెలిసింది ఏంటంటే అసలు మేము వెళ్ళిన స్కూల్ ఏదైతే ఉందో ఆ ఏరియాలో కరోనా టెస్ట్ చేస్తారంట. అమ్మ ఎవరో వచ్చి చెప్పారు, అది చెప్పంగానే మేము ఇంకా ఒక్క నిమిషం కూడా అక్కడ ఉండకుండా వచ్చేసాము బ్యాక్. సో ఇది చూస్తున్నారు కదా నిజామాబాద్. సో అదండి ఇక్కడ ఉన్నాము మనం ప్రజెంట్. సో నిజామాబాద్ దాటంగానే మహారాష్ట్ర వస్తుంది, అంటే కంప్లీట్ బోర్డర్లో ఉన్నాము మనము మహారాష్ట్రకి దీనికి. సో ఇది మొత్తం నిజామాబాద్ డిస్టిక్కి సంబంధించింది. నిజామాబాద్ అనేది కరెక్ట్గా సెంటర్లో ఉంటుంది. దాని చుట్టూ మనం డిచ్పల్లి, నర్పల్లి, సో ఈ 2 areas కవర్ చేసేసాము. కింద గాంధారి అని ఉంది కదా, సో అక్కడ ఉన్నాం ప్రజెంట్ ఇప్పుడు. అండ్ మీరు కింద అబ్జర్వ్ చేయొచ్చు, బాన్స్వాడ అందరికీ గుర్తుపట్టే ఉంటారు, ఫిదా సినిమా తీసిన ఆ ఊర్లోనే. సో నిజామాబాద్ డిస్టిక్లో ఉన్నదంతా కూడా తీసింది. సో ఇది ఆల్మోస్ట్ ఒక 2-3 areas కవర్ చేసేసాము. అండ్ ఈ వ్లాగ్ ఇంతవరకు. నెక్స్ట్ వ్లాగ్లో నేను వచ్చేసి కాళేశ్వరం ప్రాజెక్ట్కి సంబంధించిన ఒక రైట్ కెనాల్ వర్క్ అనేది ఇక్కడ జరుగుతుంది. మా హస్బెండ్ దానికి రిలేటెడ్ వర్కే ఇక్కడ చేస్తున్నారు. సో ఆ డిస్క్రిప్షన్ అంతా కూడా నెక్స్ట్ వీడియోలో పెడతాను. అండ్ ఇంకొకటి ఇందూర తిరుమల, సో అది కూడా నేను ఇంకొక వ్లాగ్ చేస్తాను. అంటే ఇది లాంగ్ అయిపోతుంది అని చెప్పేసి విడిగా చేద్దాము, సపరేట్ వ్లాగ్లా ఉంటుంది అనేసి చేస్తాను. సో హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.